కొంచెం ఇలా బెల్లం వేసి ఇలా కొద్దిగా డిఫరెంట్గా చేసి చూడండి. చాలా చాలా బాగుంటుంది. టేస్ట్ కూడా అంతగా నేర్చుకునే వాళ్ళకి కూడా చాలా చాలా ఈజీ రెసిపీ అండి ఇది. మీకు నచ్చితే ఫాలో అవ్వండి, చేయడానికి ట్రై చేయండి. ముందుగా ఇలా ప్లేట్ కానీ బౌల్ కానీ ఏదైనా ఒకటి తీసుకొని ఇప్పుడు ఒక కప్పు సేమియా తీసుకోవాలి. 2 స్పూన్లు వచ్చేసి రవ్వ, ఇలా కాచిన నెయ్యి ఉంటుంది కదా, ఈ నెయ్యి అయితే ఒక 2-3 స్పూన్లు వేసుకోవాలి. ఈ నెయ్యి వేసుకున్నాక ఇదంతా ఇలా కలిపేసుకోవాలి. ఇవన్నీ వేయించుకోవాలి. చూడండి, ఇవన్నీ కూడా ఇలా ఎర్రగా వచ్చాక వేయించి తీసి పక్కన ప్లేట్లో పెట్టుకోవాలి. వాటర్ వచ్చేసి 3 కప్పులు తీసుకోవాలి. ఇప్పుడు కొన్ని కుంకుమ పువ్వు రేకులు వేసుకోవాలి. ఇక్కడైతే ఇలా కలర్ అయితే వేసాము చూడండి. అలాగే ఒక చిటికెడంతా సాల్ట్ వేసుకోవాలి. అక్కడ వాటర్ మరుగుతున్నాయి కదా, ఈ ముందుగా కలిపెట్టుకున్నటువంటి సేమియా రవ్వ 2 కూడా ఇందులో వేసి వేయించుకోవాలి. సేమియా అయితే ఇలా వచ్చింది కదా, ఇప్పుడు ఇది వేసి పక్కన పెట్టేసుకోవాలి. ఇందులో కొంచెం నెయ్యి అయితే వేసుకోవాలి. ఇప్పుడు ఇలా వాటర్ మరుగుతున్నాయి కదా, ఈ టైంలో ముందుగా వేయించుకున్నటువంటి ఈ రవ్వ సేమియా వేసుకోవాలి. చూసారు కదా, రవ్వ అలాగే సేమియా ఈ 2 కూడా మిడిల్ సిమ్ మీదకి మార్చుకుంటూ అయితే ఇలా కంప్లీట్గా అయితే ఉడికించుకోవాలి. చూడండి, ఇలా కంప్లీట్గా మెత్తగా అయితే ఉడికించుకోవాలి. నేనైతే ఇక్కడ చక్కెర వాడకుండా బెల్లం అయితే వాడుతున్నాను. అయితే ఇప్పుడు ఈ బెల్లం వేసినప్పుడు ఇట్లా పాకంలాగా అయితే ఇట్లా పరిస్థితుల్లో రానివ్వద్దు. జస్ట్ ఆ బెల్లం అనేది కరిగితే చాలు. ఇలా యాలకుల పౌడర్ వేసుకోవాలి. చూడండి, బెల్లం అయితే అంతా కరిగిపోయింది. ఇప్పుడు ఇలా వచ్చాక ఇప్పుడు మనం స్టవ్ అయితే ఆపేసుకోవాలి. ఇప్పుడు ఈ నట్స్ కూడా వేసుకొని మరి గట్టిగా వచ్చాక, అలా అని మరి బెల్లం కూడా బాగా తీగ పాకంలాగా వచ్చాక అలా అయితే ఉంచుకునేవద్దు. ఇది స్టాక్ అయితే ఉండదు. మనకి అప్పటికప్పుడు కావాలనుకుంటే కనుక అప్పటికప్పుడు అయిపోయేలా చేసుకొని తింటే మాత్రం చాలా చాలా బాగుంటుంది. ప్లీజ్ ఈ రెసిపీ మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. ఈ బెల్లం వేసినప్పుడు మీరు ఒకటి గుర్తు పెట్టుకోవాలి, అది పాకంలాగా అయితే రానివ్వద్దు. పాకంలాగా రానిస్తే మాత్రం సేమియా గట్టి పడిపోతుంది. ఈ ఒకటైతే గుర్తు పెట్టుకోండి. మీకు నచ్చితే ఫాలో అవ్వండి, చేయడానికి ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.